విద్యార్థుల క్షేమం కోసం రోజు భగవద్గీత శ్లోకాలు పడుకునే ముందు విని పడుకోగలరు. ఈరోజు 56, 57 శ్లోకాలు. దుఃఖేష్వనుద్విగ్నమనాసుఖేషు విగత స్పృహ వీతరాగ భయ క్రోధ స్థితధీర్మునిరుచ్యతే యా సర్వత్రానభిస్నేహస్తత్ప్రాప్య శుభాశుభం నాభినందతి నాద్వేష్టి తస్య ప్రజ్ఞా ప్రతిష్ఠితా. తాత్పర్యము: దుఃఖములయందు కలత చెందని వాడును, సుఖములయందు ఆశ లేనివాడును, అనురాగము, భయము, క్రోధములను త్యజించిన వాడును స్థిరమైన జ్ఞానము గలవాడని చెప్పబడును. ఎవడు సమస్త విషయములందును అభిమానము లేనివాడై తత్సంబంధమైన మంచి చెడులు కలిగినప్పుడు సుఖ దుఃఖముల నొందక యుండునో అట్టి వాని బుద్ధి స్థిరమైనది. సర్వే జనా సుఖినో భవంతు.